各位朋友，大家好，今晡日愛來介紹个四隻字个第一個詞，安到叮叮叮叮，叮叮叮叮。好，來看佢个解釋。國語的解釋呢，就是形容水不停地從沾濕的物體上面滴落下來的樣子，就是形容詞，形容，比如說衣服沾濕了水，然後一直在滴水，哈。客家話个例句，濕答答个雞生，歸暗晡仔叮叮叮叮，地下緊跌水，啊，就是這樣的意思。啊，這個意思就是濕淋淋的衣服啊，整個晚上在那邊滴水，滴個不停，啊，叮叮叮叮，啊，當簡單个一隻詞，四隻字共樣个，毋過摎進前𠊎講个共樣吼。四隻字第一詞該下，前面該兩隻字愛變音，吼，就變成三聲三聲，吼，叮叮叮叮，叮叮叮叮，好，這就今晡日介紹个四字疊詞，希望大家會喜歡。